ఇక్కడ మనం అమెజాన్ నుండి తెచ్చిన ఒక ప్రోడక్ట్, అది వాషింగ్ మిషన్ సంబంధించిన ట్యాప్ స్పాంజియో స్టెయిన్లెస్ స్టీల్. దాని అన్బాక్సింగ్. దీని కాస్ట్ వచ్చేసి 225 విత్ డెలివరీ ఛార్జెస్ 40. టోటల్ కాస్ట్ వచ్చేసి 265. అయితే ఇక్కడ మరి ఇది ఎలా ఉందో ఒకసారి అన్బాక్సింగ్ చేద్దాం. బాక్స్ చూడడానికి మంచి ప్యాకింగ్ ఉంది. ఇక్కడ ఇన్వాయిస్ కూడా ఇవ్వడం జరిగింది. దీని డీటెయిల్స్ ఏంటి అనేది 265. దీంట్లో ఈ ఫ్లాంజ్ అంటే ట్యాప్ ఫ్లాంజ్ ఇవ్వడం జరిగింది. చూడడానికి బాగుంది. ఫ్లాంజ్ తర్వాత ఈ కవర్ కూడా ప్యాక్ యొక్క కవర్ బ్యాగ్ చాలా బాగుంది. అలాగే ఇది చూడడానికి కూడా చాలా బాగుంది. ఇలా సెట్ చేసుకోవాలి ట్యాప్. ఇక్కడ ఇది వాషింగ్ మిషన్ పైప్కి వచ్చేటువంటి ట్యాప్. ఇది డ్రైన్ పైప్ అదే జస్ట్ ఇన్సైడ్ పోయే ఇన్లెట్ పైప్కి. ఓకే, బాగుంది. కట్ చేయి చాలు.